샤오미 미지아 차량용 핸디 청소기. 안녕하세요 여러분, 오늘은 샤오미 미지아 차량용 핸디 청소기에 대해 소개해드릴게요. 이 청소기는 무선으로 사용할 수 있어서 편리하고 0.5kg의 가벼운 중량으로 어디든 쉽게 들고 다닐 수 있답니다. 사용시간은 최대 30분이며 먼지통은 분리가 가능하고 배터리는 내장형으로 편리하게 사용할 수 있어요. 이 제품은 고양이 모래부터 차량 내부까지 다양한 먼지를 효과적으로 청소할 수 있는데요. 뱉는 현상이 없어 사용이 편리하며 소를 사용하면 문틀 청소도 깔끔하게 할 수 있어요. 하지만 먼지통이 작아서 여러 번 비워야 하는 불편함이 있고 배터리가 빨리 닳아 충전이 자주 필요하다는 단점도 있어요. 그래도 흡입력과 디자인, 가격 등이 만족스러워 재구매 의사가 있는 제품이랍니다. 여러분도 간편하고 효율적인 청소를 원하신다면 이 샤오미 미지아 차량용 핸디 청소기를 한번 고려해보세요. 감사합니다.